దగ్గు, కాఫ్ గురించి తెలుసుకుందాం. ఇది ఆస్క్ డాక్టర్ నరేంద్ర ద చైల్డ్ స్పెషలిస్ట్ సిరీస్లో భాగంగా చేయడం జరుగుతుంది. నేను చిల్డ్రన్ స్పెషలిస్ట్ హైదరాబాద్ నుండి. అసలు ఈ దగ్గు ఎందుకు వస్తుంది అంటే మనకి ముక్కు, గొంతు, లారింగ్స్ స్వరపేటిక అంటాము, తర్వాత ట్రేకియా, బ్రాంకస్ అంటాము, ఊపిరితిత్తులు, తర్వాత లంగ్స్ మీద కవరింగ్ ఉంటుంది ప్లూరా అని. ఇక్కడ మనకి ఎక్కడ స్టిమ్యులస్ వచ్చినా సరే, అంటే బయట నుంచి గాలి కాకుండా గాలిలో ఉన్న పదార్థాలు కానీ, బ్యాక్టీరియా కానీ, వైరస్ కానీ లాంటివి లోపలికి ఎంటర్ అయినప్పుడు మనకి దేవుడు ఒక ప్రొటెక్టివ్ రిఫ్లెక్స్ని, అంటే ఆ పదార్థాన్ని బయటికి పంపించడానికి మనకి ఈ కాఫ్ రిఫ్లెక్స్ అనేది మనకి ప్రొటెక్టివ్గా వచ్చిందనమాట. సో ఇప్పుడు దగ్గు గురించి చూసినట్టయితే దగ్గు అనేది ఒక డిసీజ్, అంటే వ్యాధి కాదండి, ఇది ఒక లక్షణం. మనకి దగ్గు ఒక స్పెక్ట్రమ్ ఉంటుందన్నమాట. ఇది కలగజేసే వ్యాధులలో చాలా స్పెక్ట్రమ్ ఉంటుంది. అంటే తేలికపాటి అప్పర్ రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్ అంటాము, అంటే మామూలుగా జలుబు చేసినప్పుడు కూడా దగ్గు చేస్తుంది. ఆ స్పెక్ట్రమ్ నుండి ఇంకో స్పెక్ట్రమ్ వైపేమో సివియర్ లైఫ్ థ్రెటనింగ్, అంటే ప్రాణాయప స్టేజ్లో కూడా మనకి దగ్గు అనేది అసోసియేట్ అయి ఉంటుంది అనమాట. సో ఈ కాఫ్ పిల్లల్లో దగ్గు ఎస్పెషల్గా చాలా మంది పేరెంట్స్ చాలా యాంగ్షియస్గా ఫీల్ అవుతారు. అందుకే ఈ టాపిక్ డిస్కస్ చేయడం జరుగుతుంది. ఇప్పుడు మనం పిల్లల్లో దగ్గు తీసుకుంటున్నప్పుడు అది ఎన్ని రోజులు ఉందో ఫస్ట్ మనము డాక్టర్తో డిస్కస్ చేయాలండి. మనకి 2 రకాలుగా కాఫ్ అంటాము. అక్యూట్ కాఫ్ అంటాము, క్రానిక్ కాఫ్ అంటాము. ఎవరికైతే 4 వారాల కన్నా తక్కువ దగ్గు ఉన్నప్పుడు దాన్ని మనం అక్యూట్ కాఫ్ అంటాము. ఈ 4 వారాలు ఉన్నది కాఫ్ ఎస్పెషల్లీ మనకి ఇన్ఫెక్షన్స్లో వస్తుందన్నమాట. అంటే దగ్గు, జలుబు, సైనస్లో ఇన్ఫెక్షన్, ముక్కు బ్లాక్ అయినప్పుడు, వాళ్ళు నోటి ద్వారా తీసుకుంటారు కదా గాలి, అప్పుడు ప్లస్ గొంతు నొప్పి ఉంటుంది చాలా మందికి. అప్పుడు గొంతులో ఉన్నటువంటి లేయర్ అంతా కూడా రెడ్ అయిపోతుంది అనమాట. అప్పుడు ఎవరికైతే సైనస్ ఉంటుందో వాళ్ళకి ముక్కులో నుంచి ఈ ఫ్లూయిడ్ అక్యుములేట్ అయింది ముక్కు వెనకాలకు పడి గొంతులో పడుతుంది అనమాట. అప్పుడు కూడా మనకి దాన్ని పోస్ట్ నేసల్ డిశ్చార్జ్ అంటాము. ఇలాంటి కండిషన్స్లో ఏమవుతుంది అంటే మనకి దగ్గుకి రిసెప్టార్స్ ఉంటాయండి, అవి స్టిమ్యులేట్ అవుతాయి. అవి స్టిమ్యులేట్ అయినప్పుడు మనకి దగ్గు వస్తుంది అనమాట. సో మామూలుగా ఈ జలుబు చేసినప్పుడు ముక్కు మూసుకుపోయి ప్లస్ గాలి అనే నోరు ద్వారా తీసుకుంటాము. తర్వాత మనకి సైనస్లో ఫ్లూయిడ్ అక్యుములేట్ అయ్యి ముక్కు వెనకాల పడుతుంది, గొంతులో పడుతుంది. ప్లస్ ఈ మన గొంతులో ఉన్నటువంటి లేయర్ కూడా రెడ్గా అయిపోతుంది. ఇవన్నీ ఇలా అవ్వడం వల్ల మనకి కాఫ్ రిసెప్టార్స్ అనేవి స్టిమ్యులేట్ అవుతాయి అనమాట. స్టిమ్యులేట్ అయినప్పుడు మనకి కాఫ్ అనేది వస్తుంది. అయితే ఇది జనరల్గా 3 వారాలలో తగ్గిపోతుందండి. అంటే మనకి ఇప్పుడు జ్వరం తగ్గినాక మెల్లమెల్లగా దగ్గు కూడా, ఫస్ట్ జ్వరం తగ్గుతుందండి, తర్వాత మెల్లమెల్లగా దగ్గు కూడా తగ్గిపోతుంది. ఇది కొందరి పిల్లల్లో ఏమవుతుంది అంటే ఫీవర్ తగ్గినాక కూడా దగ్గు తగ్గదనమాట. ఎందుకు అంటే కొందరికి ఈ లేయర్స్, అంటే మనకి గొంతులో కానీ లేకపోతే ఊపిరితిత్తుల్లో లేయర్స్ బాగా చెడిపోయినప్పుడు ఇలా దగ్గు 3 వారాల కన్నా ఎక్కువ రోజులు ఉంటుందన్నమాట. అప్పుడు మీరు డాక్టర్ని సంప్రదించాల్సి వస్తుంది. అయితే కొందరికి తరచుగా రికరెంట్ ఎపిసోడ్స్ ఆఫ్ అక్యూట్ కాఫ్ అంటాం, అంటే దగ్గు వస్తుంది, అంటే 2-3 రోజులు ఉంటుంది, మళ్ళీ ఒక నెల రోజుల తర్వాత మళ్ళీ వస్తుంది. ఇలా రికరెంట్ ఎపిసోడ్స్ ఆఫ్ అక్యూట్ కాఫ్ అంటే మళ్ళీ రావడానికి చాలా మంది పేరెంట్స్ చిన్నపిల్లల వైద్యులకు ఈ పిల్లల్ని తీసుకొస్తూ ఉంటారు. ఇట్లాంటి వాళ్ళకి ఎవరు రిస్క్ ఫ్యాక్టర్స్ అంటే ఎవరికైతే న్యూట్రిషన్ సరిగ్గా లేదో, మాల్నరిష్డ్ చిల్డ్రన్ ఉన్నారో, ప్లస్ బాటిల్ ద్వారా ఫీడింగ్ ఇస్తారో, మిల్క్ ఫీడింగ్ ఎస్పెషల్లీ. తర్వాత ఈ మనకి ఇప్పుడు డే కేర్ సెంటర్స్లో పిల్లలందరూ ఒకే దగ్గర ఉంటారు కాబట్టి ఒకరి నుంచి ఇంకొకరికి రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్స్ అనేవి ఈజీగా ట్రాన్స్మిట్ అవుతాయి అన్నమాట. కొందరికి మనం డాక్టర్ దగ్గర తీసుకెళ్ళినప్పుడు వీళ్ళకి ఆస్తమా అనే లక్షణం బయటపడచ్చు. అంటే ఇలా తరచుగా ఊరికే దగ్గు వస్తుందంటే మన పిల్లవాడికి ఆస్తమా ఉందా లేదా అని కూడా అనుమానించాల్సి వస్తుంది. ఇంకా మన ఇంట్లో కండిషన్స్, ఎన్విరాన్మెంటల్ కండిషన్స్ కూడా చాలా ఇంపార్టెంట్. అంటే పేరెంట్స్ ఎవరైనా స్మోక్ చేస్తారా, వాళ్ళ ఇంట్లో పొల్యూషన్ ఎలా ఉంది, వాళ్ళ ఇంట్లో కూలర్స్ కానీ ఏసీస్ కానీ రెగ్యులర్గా క్లీన్ చేసుకుంటారా లేదా, ఎన్విరాన్మెంటల్ ప్రాబ్లమ్స్ ఉన్నప్పుడు కూడా మనకి పిల్లల్లో తరచుగా దగ్గు వస్తుందన్నమాట. దీర్ఘకాలిక దగ్గుని మనం ఇంగ్లీష్లో క్రానిక్ కాఫ్ అంటాము. ఇక్కడ మనకి 4 వారాల కన్నా కాఫ్ ఎక్కువగా ఉంటుంది. దీంట్లో ఏంటంటే మనకి మెయిన్గా ఈ పెద్దవాళ్ళతో పోల్చుకుంటే అడల్ట్స్లో మనము వేరేగా ఎవాల్యుయేట్ చేయడం జరుగుతున్నది. దీనిలో మనకి
ఈ దగ్గుని మనం కేటగరైజ్ చేసుకుంటాం అనమాట. అంటే ఇది స్పెసిఫిక్ కాఫా, నాన్ స్పెసిఫిక్ కాఫా అని. మనకి స్పెసిఫిక్ కాఫ్లో ఏమైతుందన్నమాట, అండర్లయింగ్ అంటే మనకి ప్రాబ్లం ఎక్కడ ఉందో అని మనం ఫస్ట్ గుర్తించాలి. ఆ ప్రాబ్లమ్ని గుర్తించినప్పుడు దానికి తగ్గట్టు ఇన్వెస్టిగేట్ చేసిన తర్వాత దానికి ట్రీట్మెంట్ ఇస్తే దగ్గు అనేది తగ్గిపోతుంది. ముఖ్యంగా కొన్ని కండిషన్స్ అప్పర్ ఎయిర్వే కాఫ్ సిండ్రోమ్ అంటాం. ఎస్పెషల్గా ఏంటంటే వీళ్ళకి క్రానిక్ సైనస్ ప్రాబ్లం ఉండడం వల్ల, లేకపోతే అలర్జీ ఉండడం వల్ల తరచుగా ఈ ఫ్లూయిడ్ అనేది వెనకాలకి, ముక్కు వెనకాలకి పడిపోయి గొంతులో పడి వాళ్ళు గొంతు క్లియర్ చేసుకోవడానికి దగ్గుతూ ఉంటారు. జనరల్గా ఇది పొడి దగ్గు ఉంటుంది అనమాట. సో మెయిన్గా ఇట్లా క్రానిక్ దగ్గున్న వాళ్ళకి మనము ముక్కు సైనస్లు లేకపోతే ఎలర్జీ ఏమైనా ఉందా అనేది లేదా మనము వైద్యులతో సంప్రదించి డిస్కస్ చేసుకోవాలన్నమాట. నెక్స్ట్ కొందరికి పడుకుంటున్నప్పుడు ఈ దగ్గు ఎక్కువ అవుతుంది అనమాట. ఈ దగ్గు ఎక్కువైతే వాళ్ళకి జీఈఆర్డి అంటాం. ఏమన్నా జీఈఆర్డి అంటే ఏంటంటే స్టమక్ నుండి మిల్క్ కానీ లేకపోతే ఫుడ్ పార్టికల్స్ కానీ పైకి వచ్చి గొంతులోకి వస్తాయన్నమాట. అంటే మనం పొలమారింది అంటాం కదా, అలా అనమాట. అలా అన్నప్పుడు ఇంకా దగ్గు ఎక్కువ వచ్చే అవకాశం ఉంటుంది. కొందరికి యాస్పిరేషన్ అంటే ఏంటంటే మనకి ఊపిరితిత్తులు అనేవి ప్లస్ ఊపిరితిత్తులకు పోయే పైప్స్ అన్ని క్లియర్గా ఉండాలి. దానిలో ఏమైనా పదార్థాలు వచ్చినప్పుడు మనకి దగ్గు వస్తుందని అనుకున్నాం కదా ఇందాకలా. ఇప్పుడు పదార్థాలు ఎక్కడికి వెళ్ళి రావచ్చు అంటే మనం తినే ఫుడ్ నుంచి రావచ్చు. ఈ తినే ఫుడ్ మనకి స్టమక్ నుంచి రావచ్చు, లేకపోతే అన్నవాహిక యూసోఫేగస్ అంటాము, అక్కడ నుండి రావచ్చు. అయితే మామూలుగా అయితే అందరికీ రాదు, కానీ కొందరికి అబ్నార్మల్ కనెక్షన్స్ ఉంటాయన్నమాట. చిన్నపిల్లలకి ఎవరికైతే ఇప్పుడు క్లెఫ్ట్ లిప్ క్లెఫ్ట్ ప్యాలెట్ ఉంటాం, అంటే ఇప్పుడు మూతి ఉన్ను మనకు ప్యాలెట్ పైన కట్ ఉంటుంది కదా, అలా కట్ ఉంటున్నప్పుడు వాళ్ళకి అన్నవాహిక నుండి ఊపిరితిత్తులోకి పాలు కానీ ఫుడ్ కానీ వెళ్తుంది అనమాట. సో ఇట్లా దాన్ని ఫిష్యులాస్ అంటాం అనమాట. ఇవన్నీ ఉన్నాయా లేవో మనం చూసుకోవాలి. అంటే వీళ్ళకి దీర్ఘకాలికంగా పిల్లలకి ఈ ఫిష్యులాస్ కానీ క్లెఫ్ట్ ప్యాలెట్స్ ఉన్నప్పుడు మనకి పాలు తాగినప్పుడు కూడా దగ్గు వస్తుంది అనమాట. పాలు తాగినప్పుడు, తిన్నప్పుడు, పడుకున్నప్పుడు వెంటనే దగ్గు రావడం జరుగుతుంది. దీనివల్ల వాళ్ళు తరచుగా వామిటింగ్స్ అవుతాయి, బరువు సరిగా పెరగరు ఇట్లాంటి పిల్లలు. సో ఇట్లాంటి వాళ్ళకి మనము ప్రాపర్గా ఇన్వెస్టిగేట్ చేయాలి. ఎస్పెషల్గా మనము బేరియం స్టడీస్ అంటాము, అట్లాంటివి చేయాల్సి వస్తుంది. అంటే ఇప్పుడు గ్యాస్ట్రోఇజోఫేగల్ రిఫ్లెక్స్ ఉంటే మనము పాలని చిక్కదనం చేయడానికి మనము బియ్యం గంజి కానీ లేకపోతే స్టార్చ్ అంటాము, స్టార్చ్ని కానీ లేకపోతే పఫ్ ఫుడ్ అంటే ఇప్పుడు మనం స్టార్చ్ పౌడర్ ఉంటుంది, అది మిక్స్ చేయడం జరుగుతుంది. అంటే పాలని చిక్కగా చేసి ఇవ్వడం వల్ల అట్లా పైకి ఎక్కి రాకుండా చేయడం అనేది జరుగుతుంది అనమాట. అయితే ఇట్లా దీర్ఘకాలికంగా ఉన్నప్పుడు వాళ్ళకి ఆస్తమా ఉండొచ్చు. ఆస్తమాలో ఏంటంటే వీళ్ళకి తరచుగా సీజన్ మారుతున్నప్పుడు లేకపోతే ఏదైనా వస్తువు పడినప్పుడు ట్రిగ్గర్ ఇండ్యూస్డ్, ఎస్పెషల్లీ రాత్రిపూట వీళ్ళకి రికరెంట్గా కాఫ్ వస్తుంది అనమాట. కాఫ్ అంటే ఈ దగ్గుతో పాటు చాలా ఆయాసపడుతూ ఉంటారు పిల్లలు. దాంతోపాటు పిల్లి కూతలు వినిపిస్తాయి. ఇట్లాంటి వాళ్ళకి మనం మెడిసిన్స్ ఇచ్చినట్టయితే, ట్రీట్మెంట్ ఇచ్చినట్టయితే వీళ్ళ దగ్గు చాలా తొందరగా తగ్గిపోతుందండి. సో మన పిల్లవాడికి దీర్ఘకాలిక దగ్గు ఉంది ప్లస్ తరచుగా దగ్గు వస్తుందంటే డెఫినెట్గా మనము ఈ లక్షణాలు అంటే ఊపిరి తీసుకోవడం ఇబ్బంది ఉంది, లేకపోతే ఆ, పిల్ల పిల్లి కూతలు వినిపిస్తున్నాయి అంటే మాత్రము ఆస్తమా ఉందా లేదా అని చూసుకోవాలి. కొందరికి ఓన్లీ దగ్గు ఉంటుంది అనమాట, దాన్ని కాఫ్ వేరియంట్ ఆస్తమా అంటాము. అట్లా వీళ్ళకి కూడా మనం మెడిసిన్ ఇచ్చిన తర్వాత రికవరీ అనేది చాలా బాగా ఉంటుంది. ఇది పర్టుసిస్ అంటాము. ఇప్పుడు చాలా మంది మనము డిపిటి కానీ పెంటావాలెంట్ కానీ హెగ్జాక్సిమ్ లో వ్యాక్సినేషన్ లో ఈ బ్యాక్టీరియాకి ప్రొటెక్షన్ కోసం మనకు వ్యాక్సిన్స్ లో పి అనే దానికి పర్టుసిస్ అన్నమాట. మనం తెలుగులో అయితే కోరిత దగ్గు అంటాము. వ్యాక్సిన్స్ వేసుకున్నా సరే ఈ మధ్యన పిల్లలకి ఈ పర్టుసిస్ వచ్చే అవకాశము పెరుగుతుంది. అంటే చాలా డిఫరెంట్ రీజన్స్ వల్ల. అందుకే ఇది చాలా మంది డయాగ్నోజ్ లేట్ అవుతుంది. దీంట్లో ఏంటంటే ఎక్కువ దగ్గు ఉంటుంది. అంటే దగ్గుతో పాటు వామిటింగ్స్ కూడా అవుతాయి. అంటే బాగా దగ్గి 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 పిల్లలు వామిటింగ్ చేసుకుంటూ ఉంటారు. దీనిలో మనము బ్లడ్ టెస్ట్ చేసినప్పుడు వీళ్ళకి తెల్ల రక్త కణాల్లో మనకి లింఫోసైట్స్ అని ఉంటాయి, చాలా పెరుగుతూ ఉంటాయి అన్నమాట. వీళ్ళకి మనం యాంటీబయాటిక్స్ ఇచ్చినప్పుడు ప్లస్ యాంటీబయాటిక్స్ ఇస్తే కొంచెము ఈ ఎక్కువ రోజులు దగ్గు రాకుండా ఉంటుందన్నమాట. ఇప్పుడు ఇండియా లాంటి కంట్రీస్లో 2 వారాల కన్నా తక్కువ ఎక్కువ ఉంది ప్లస్ ఇంట్లో వేరే వాళ్ళకి ఇట్లా టీబీ లక్షణాలు ఉన్నాయి అంటే జనరల్గా దగ్గుతో పాటు జ్వరము, బరువు పెరగట్లేదు, అట్లాంటి వాళ్ళకి మనము
ఈ టీబీ టెస్టింగ్ కూడా పంపించాలి. ఇది యాజ్ పర్ మన ఇండియన్ కంట్రీ సినారియో ప్రకారము. సో ట్యూబర్క్లోసిస్ ఉందో లేదో కూడా మన డాక్టర్తో డిస్కస్ చేసి వ్యాధి నిర్ధారించుకోవాలన్నమాట. అయితే చిన్నపిల్లల్లో చాలా ఇంపార్టెంట్ కారణం ఏంటంటే ఫారెన్ బాడీస్, అంటే చిన్న చిన్న వస్తువులు, మన ఇంట్లో రింగ్స్ కానీ, లేకపోతే పల్లీలు కానీ, పుట్నాలు కానీ, చిన్న చిన్న వస్తువులు, రాళ్ళు కానీ మనకి గొంతులోకి అడ్డం పడిపోతే దాని తర్వాత మనకి ఈ ఎయిర్వేలో ఇరుక్కపోతాయి అనమాట. కొందరు పిల్లలకి మనకి క్లియర్ గా తెలుస్తుంది, అంటే వాళ్ళు మింగడం కానీ మనం చూస్తూ ఉంటాం, ఎవరైనా చూస్తారు వాళ్ళ పిల్లలు మింగినప్పుడు వాళ్ళకి సడన్ గా ఇట్లా దగ్గును ప్లస్ ఊపిరాటం ఇబ్బంది అవుతుంది, మనకు తెలిసిపోతుంది అక్యూట్ కేసెస్ లో. కొన్ని సందర్భాల్లో పిల్లలు మనకు చెప్పరు, ఆ వస్తువు కూడా ఒకవేళ చాలా చిన్నగా ఉంటే లోపలికి వెళ్ళిపోయి ప్రాబ్లం వెంటనే క్రియేట్ చేయకపోవచ్చు. అంటే దీర్ఘకాలికంగా, అంటే 2 సంవత్సరాలు 3 సంవత్సరాల లోపలనే ఉన్నప్పుడు దాని చుట్టూ ఒక లేయర్ ఏర్పడి అది పెద్దగా అయ్యి ఊపిరికి తీసుకోవడం ఇబ్బంది అయినప్పుడు తరచుగా దగ్గుతూ ఉంటారు అనమాట. ఇట్లాంటి కేసెస్ మేము చాలా చూసామండి. చాలా చాలా చిన్న చిన్న వస్తువులు లోపలికి పేరుకుపోయి ఒక 2 ఇయర్స్ తర్వాత, 3 ఇయర్స్ తర్వాత, 4 ఇయర్స్ తర్వాత, ఈవెన్ కొందరికి మీరు అబ్జర్వ్ చేస్తుంటారు, న్యూస్ పేపర్లో కూడా వస్తుంటుంది, పెద్దవాళ్ళకు కూడా మనకి తరచుగా దగ్గుతూ ఉంటే స్కానింగ్ చేస్తే విజిల్ రావడం కానీ, లేకపోతే పల్లీలు రావడం కానీ, అట్లాంటి వస్తువులు చాలా మనం బయటపడుతూ ఉంటాయి. సో ఏమైనా ఫారిన్ బాడీస్ ఉన్నాయో లేవో కూడా మనం రూల్ అవుట్ చేసుకోవాలి. డౌట్ ఉన్నప్పుడు మనం ఖచ్చితంగా బ్రాంకోస్కోపీ అని, అంటే బ్రాంకోస్కోపీ ఏంటంటే మన ఈ ఎయిర్వేస్ లోపల కెమెరా పెట్టి చూడడానికి బ్రాంకోస్కోపీ అంటారనమాట. కొన్నిసార్లు ఎక్స్రే కూడా నార్మల్ రావచ్చు. ఇట్లాంటి వాళ్ళకి ఎక్స్రే నార్మల్ ఉన్నంత మాత్రం లోపల ఏమున్నట్టు కాదు. కొన్ని స్పెసిఫిక్ సైన్స్ కూడా ఉంటాయి ఎక్స్రేలో, మనకి కనిపిస్తే కొన్నిసార్లు క్లియర్ కట్ గా రింగ్ ఏమన్నా ఉంది అట్లా, లేకపోతే పూసలు చిన్న చిన్న చేతులకు. అందుకే నేను ఎప్పుడు చెప్తాను, చాలా చిన్న పిల్లలకి, అంటే 1 ఇయర్ 2 ఇయర్స్ వాళ్ళకి ఈ ఫింగర్స్ కి ఈ నల్లది ఒకటి కడతారండి, పూసలు లాంటిది, అది బెటర్ కట్టకండి. ఎందుకంటే చిన్న పిల్లలకు తెలియదు, వాళ్ళు ఊకే నోట్లో పెట్టుకొని దాన్ని అలా పెట్టుకున్నప్పుడు సడన్ గా లోపలికి వెళ్ళే అవకాశం ఉంటుంది. ప్లస్ ఇంట్లో 2 ముగ్గురు చిన్నపిల్లలు ఉన్నప్పుడు ఇంకా జాగ్రత్త ఉండాలి. ఎందుకంటే ఈ పెద్ద పిల్లలు ఏం చేస్తారంటే చిన్న చిన్న వస్తువులు ఆ చిన్న పిల్లల నోట్లో కూడా వేయడం జరుగుతుంది. సో చాలా జాగ్రత్తగా ఉండాలి మనం పిల్లల్లో ఉన్నప్పుడు, ఎందుకంటే వాళ్ళకి ఆ నాలెడ్జ్ లేక వాటి చిన్న చిన్న వస్తువులు ఆడుకున్నప్పుడు నోట్లో పెట్టుకుంటారు. సడన్ గా ఎవరైనా పెద్దవారు పిలిచారనుకోండి, అది సడన్ గా లోపలికి వెళ్ళిపోతుంది. సో ఈ ఫారెన్ బాడీస్ అనేవి చాలా చాలా ఇంపార్టెంట్ రీజన్ క్రానిక్ దగ్గు రావడానికి. కొన్నిసార్లు ఏమైందంటే కొందరికి లోపల చాలా సెక్రేషన్స్ పేరుకుపోయి తరచుగా ఇట్లా దగ్గినప్పుడు తెమ్డా వస్తుంది. సో ఇట్లాంటి వాళ్ళు కూడా మనం చాలా మందికి చేయాలన్నమాట. కొన్నిసార్లు టీనేజ్ అమ్మాయిలు ఉంటారు ఎస్పెషల్లీ, వాళ్ళకి సైకోజెనిక్ కాఫ్ అని అంటాము. అంటే వీళ్ళకి కొన్ని సైకాట్రీ ప్రాబ్లం వల్ల వాళ్ళు కావాలని గొంతును క్లియర్ చేస్తూ ఉంటారు, ఎస్పెషల్లీ అటెన్షన్ కోసం అన్నమాట. అంటే మనం ప్లస్ వాళ్ళ దగ్గు కూడా చాలా గట్టిగా ఉంటుంది, అటెన్షన్ సీక్ ఉంటుంది. కానీ వీళ్ళకి ముఖ్యమైన పాయింట్ ఏంటంటే నిద్రలో ఆ కాఫ్ ఉండదు అనమాట. సో వీళ్ళకి మనం ఒక సైకాట్రిస్ట్ టీమ్ తోని వీళ్ళకి కౌన్సిలింగ్ ఇచ్చినప్పుడు ఆ కాఫ్ అనేది తగ్గిపోతుంది. సో మీకు మీ పిల్లల్లో దగ్గు ఉంటే మీరు సెల్ఫ్ డయాగ్నోసిస్ చేయకుండా ప్లస్ మా మెడికల్ షాప్లో దగ్గు మందులు వాడి అది ఇట్లా వాడితే ఏమవుతుంది అంటే మనకి ఆ కాఫ్ యొక్క నిజమైన కారణం తెలియకుండానే మనము కాఫ్ అనేది సప్రెస్ చేయడం జరుగుతుంది. అంటే యాక్చువల్గా దగ్గు అనేది మనకు దేవుడిచ్చిన ప్రొటెక్టివ్ రిఫ్లెక్స్, అంటే లోపల ఏదైనా ఇరుక్కుపోతే అది బయటికి తీయడానికి మనకి కాఫ్ అనేది మనకి భగవంతుడు ఇచ్చాడు. దాన్ని మనము సప్రెస్ చేయకూడదు. దగ్గుమందులు వేసి ఫస్ట్ ఆ దగ్గుకి కారణం ఏంటో తెలుసుకోవాలి. ఆ కారణము తెలుసుకున్న తరువాత దానికి తగ్గట్టు ట్రీట్మెంట్ తీసుకున్నట్టయితే మనకు కాఫ్ అనేది తగ్గుతుంది. సో దీనికోసం మీ పిల్లల వైద్యుని ఖచ్చితంగా సంప్రదించండి. మా నంబర్ ఇక్కడ డిస్ప్లే అయింది. మా అపాయింట్మెంట్ కోసం మీరు ఈ నంబర్కి కాల్ చేయొచ్చు, 8688560449. ఈ వీడియోని మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా మీరు ఏదైనా టాపిక్ గురించి డిస్కస్ చేయాలనుకుంటే కింద కామెంట్ సెక్షన్లో చేయండి, మేము తప్పకుండా టాపిక్ గురించి డిస్కస్ చేయడం జరుగుతుంది. థ్యాంక్ యూ. బాయ్. మీ డాక్టర్ ఏ నరేంద్ర.